2층 올라가봐. 되게 좋아. 침대야. 어머, 여기 TV도 여기 있고. 복층이라 너무 좋다. 엄마 조심해요. 그래도 뭐 향이 나지? 카레. 그치? 카레를 왜 넣어줄까? 카레. 전복, 새우, 호랑, 낙지. 뛴다. 여기지? 네. 여기. 봤다. 저기 있다. 예쁘지? 완전 활짝펴. 이뻐. 그지? 뒤에 올 사람 같아.
3번 도로를 바로 내려드릴게요. 감사합니다. 맛있게 드세요. 감사합니다. 당신이 시간 찍으세요. 이렇게 가요. 짠. 언니야 립밤으로 하나 해주자. 원래 그렇게도 시험 안